是冰淇淋。今天我们要介绍一个非常实用的东西，可以让你的电池原本放不下，加长电池的放置空间。是 BAT 038，看一下哦 ，KWA 的任何这种伸缩托的都可以用，有电动枪嘛，后拖杆延长盖。来，我们现在给你们看这个是7公分的后拖杆延长盖，038之2。我们另外一个有5公分的延长盖，那个是038之1。我们今天因为038之1没卖掉啊，所以我们就只能拿038之2这个7公分的装给大家看。好，开装。哦，这个一样啊，就是左右边要压下去，这个就可以直接进去了。这因为是尼龙的，所以你就压去，不用怕断掉，就压去，超轻松就进去了，这样的就放开就进去了，就不会掉。然后放下去之后，电池原本放下去可能会超出来，然后放下去之后，电池就完全覆盖在里面。而且它原本这个盖子呢，也可以装下去，完美。哦，这个产品呢，我会放在影片下方说明栏，你们可以点下去购买。哦，今天的介绍到我这边结束。如果喜欢我的影片，请帮我按赞、订阅并开启旁边的小铃铛。偷偷跟你讲，订阅是免费的哦，拜拜。Till I'm on top. Yo, no, I ain't the type to give up. If I do something, man, I do it till I get what I want. I turn a business out of nothing into something I love. I got a poker face, but honestly, I'm not one to bluff. I flip a switch, never miss, man, I always stay up. Don't let them see you, bitch, always have a plan to stay tough. This life ahead of you ain't easy, it was built to be rough, but that's